Ladies and gentlemen, I'd like to introduce the Lee Jae-myung, the President of Korea. 한국 대통령 이재명 씨를 소개시켜드리겠습니다. Thank you. Please be seated. 감사합니다. 앉아주십시오. Good afternoon. 안녕하십니까. 제 이름은 데이빗 킴이고 저는 하나 필리 슈피어드의 그 CEO입니다. 제가 이렇게 여러분들이 이 자리에 모시게 돼서 매우 영광입니다. NSMB3의 명명식을 갖게 돼서 State of Maine이라는 이름을 갖게 돼서 아주 영광스럽습니다. 이것은 하나 필리 슈피어드에서 모인 것은 이것은 아주 의미가 심장한 거고 이 이름 아래 저희가 처음 만나는 것입니다. 하나를 저번 12월 달에 인수한 후에 글로벌로 우리가 가고 있고 그리고 그 양보하지 않는 그런 US의 조선업에 저희가 뛰어들어서 여기에 계신 모든 사람들이 우리 나라 둘을 상징적으로 하는 사람들이고 이 행사가 진행될 수 있도록 도왔었던 사람들이 이 자리에 다 모였습니다. 동관 DK 킴 한화 바이스 체어맨이 나오셨고 이재명 한국 대통령 나오셨고 좌시 피로 펜실베니아 주지사 나오셨고 세나더 카영 인디언에서 오셨고 그 메리 게이 스탠린 의원이 나오셨고 그리고 그 직무된 제프 딕슨 프레지던트 크랙 존슨 메인 해양대학 총장도 나오셨습니다. 이 모든 분들을 환영해 주십시오. 그리고 마지막으로 제가 저희 스폰서에게 아주 감사하다는 말을 드리겠습니다. 일레인 차오 전 교통부 장관에게 감사를 드리겠습니다. 이것은 이 조선소를 저희에게 우리의 준 것에 대해서 매우 감사드리기 위한 것입니다. 이런 NSMB 프로그램을 이 조선소에서 할 수 있도록 해주신 것에 대해서 매우 감사드리고 당신의 이 결정이 추후에 많은 영향을 미치겠습니다. 감사합니다. 지금은 오늘 우리가 다 나온 이유에 대해서 이야기하겠습니다. 이런 해양에서는 이렇게 격식을 차리는데 이 명명식을 하는 것은 행운 또는 행운도 있지만 모든 승선한 사람들에게 행운을 비는 것입니다. 이것은 그냥 어떤 그 식이 아니고 이것은 심볼을 위해서 상징적인 행사입니다. 그리고 메인 메리타임 아카데미 컬러 가드가 나올 때 기수단이 나올 때 한국 그리고 미국 노래를 할 때 일어나 주십시오. 기수단은 깃발을 놀리십시오. 지금은 미국 국가를 부르겠습니다.
for the Korean national 지금은 anthem. 한국 애국가를 부르겠습니다. 극기에 대한 경례. Thank you. 감사합니다. Please be seated. 다 자리에 착석하십시오. It's now my honor to 지금은 제 introduce a 영광인데 leader whose vision 우리의 and 리더, commitment has 그의 helped bring us 비전과 here today. 커미트먼트가 Everyone, 우리가 please 여기에 오게 된 welcome 이유입니다. 동관 DK Kim. 동관 DK 킴을 인사드리겠습니다. Good afternoon. 네, 안녕하십니까? Welcome to the Hanwha Philly Shipyard. 한화 필리 쉽야드에 오신 것을 환영드립니다. 그리고 이렇게 중요한 날에 와주셔서 감사합니다. 그리고 특별히 감사드리는 것은 여기에 법조계 그리고 또 여기에 나오신 분들 모두 나와주셔서 감사하다고 말씀드리겠습니다. 이재명 대통령님, 한국 대통령을 한화 쉽야드에 모시게 돼서 아주 영광입니다. 우리는 아주 깊은 영광인데요. 프레지던트 리하고 프레지던트 트럼프가 이렇게 조선업에 대해서 향상을 하는 것에 대해서 그 한국과 미국을 증진하기 위해서 노력하는 것에 대해서 감사드립니다. 그리고 그리고 3차오 그리고 이런 내셔널 시큐리티 멀티내셔널 베슬 프로그램을 지원해 주셔서 아주 감사드립니다. 이것은 미국의 조선업에 많은 기여를 하는 것입니다. 우리가 여기에 영광인데 여기에 미국의 조선업에 그리고 조선소에 관련된 많은 사람들이 나와주셔서 감사합니다. 그리고 하원 의원 다널 노크로스도 와주셨고 여기는 뉴저지에 있는 많은 그 노동자들을 상징적으로 나오셨습니다. 그리고 타드 씨도 오셨고 그 필라델피아 시장도 나오셨습니다. 그리고 상원의원 데이빗 맥콜믹도 여기 나와주셨으면 좋겠는데 이런 것을 매우 지원을 많이 해주셨던 분이었습니다. 그리고 여기에서는 양측으로 이렇게 이 나라 저 나라 같이 합해서 이렇게 해양산업을 추후에 저희가 지원하는 것에 매우 감사함을 드립니다. State of Maine는 이것은 그냥 행사뿐만 아니고 이것은 이 조선소의 앞으로 나갈 성공적인 것에 대한 한 심볼입니다. 이것은 우리 양 두 나라가 협력을 하여 양옆으로 협력을 하여 산업화하고 우리가 안전을 기획하고 그리고 우리의 풍성함을 기원합니다. 그리고 우리가 가장 발전된 이런 선박을 만드는데 미국에서 많은 공헌을 했습니다. State of Maine호는 이것의 모든 상징을 합니다. 그리고 이것은 그 현대적인 그리고 새로운 선박 산업의 상징입니다.
그리고 이거를 통해서 해상 산업이 그 추후에도 준비가 될 수 있도록 마련했습니다. 이것은 우리의 한화의 다음 미국의 조선업을 떠맡을 파트너로서 이게 시작입니다. 이것은 그 트럼프 대통령 그리고 그 이재명 대통령의 조선 산업을 증진하려고 하는 그런 마음을 표현하는 거고, 그리고 이런 그런 뜻을 해서 조선업을 더 증진하겠다는 결심입니다. 그리고 이재명 대통령님 나와주십시오. 존경하는 한국과 미국의 기업인 여러분, 함께해 주신 기업인 여러분, 그리고 필리조선소에서 근무하시는 양국의 노동자 여러분, 모두 반갑습니다. 먼저 한화 필리조선소의 새로운 출항을 알릴 훈련함 스테이트 오브 메인호의 명명식을 진심으로 축하드립니다. 이곳 필라델피아는 19세기 이후 오랫동안 미국 조선업의 중심지였던 것으로 압니다. 필리조선소는 1801년 미국 해군 조선소로 문을 연 이래 200년이 넘는 유구한 역사를 가지고 있습니다. 2차 세계대전의 승리를 이끈 50여 척의 군함이 이곳에서 탄생했고 500여 척의 함정이 이곳의 손길을 거쳐 다시 바다로 나아갔습니다. 5만 명의 역군들이 이곳에서 일하며 미국의 바다를 지켜냈습니다. 필라델피아의 앞바다를 가르며 나아간 함정들은 한국 전쟁의 포화 속에서 고통받던 대한민국 국민들을 구해냈습니다. 필라델피아의 함정들이 구해낸 대한민국의 위대한 국민들은 전쟁의 폐허를 딛고 뜨거운 용광로와 식지 않은 땀방울 속에서 나라의 미래를 설계해 냈습니다. 희망의 새 나라를 건설하겠다던 우리 국민들의 강력한 의지가 강철에 스며들고 파도에 실려 조선 강국 대한민국이라는 신화를 만들어냈습니다. 그렇게 탄생한 대한민국의 조선업이 이제 미국의 해양 안보를 강화하고 미국 조선업 부활에 기여하는 새로운 도전의 길에 나서게 됩니다. 동맹국의 대통령으로서 대단히 기쁘게 생각합니다. 제가 트럼프 대통령께 제안한 미국의 조선업을 다시 위대하게 만드는 프로젝트는 단지 거대한 군함과 최첨단 선박을 건조하겠다는 비전만이 아닙니다. 사라진 꿈을 회복하겠다는 거대한 비전입니다. 대한민국 역사에서 조선 산업이 수많은 한국 청년들에게 성장과 기회, 꿈과 희망의 이름이었던 것처럼 필리조선소 또한 미국 청년들에게 같은 이름으로 기억될 것입니다. 한화오션이 필리조선소에 투자한 이후 수많은 미국 견습생들이 이곳 필리조선소로 모여들고 있다고 합니다. 조선 강국의 꿈이 필라델피아의 청년들 속에서 다시 자라나고 있습니다. 세계 제1의 저력과 역량을 마주한 필리조선소는 최첨단 선박 기술을 보여주는 미국 최고의 조선소로 거듭날 것이고 미국 해안벨트 곳곳에서 조선업이 다시 살아날 것입니다.
한국의 조선소들은 미국 조선소에 투자하고 우수한 인력을 양성하는 한편으로 현대화된 공정기술이 미국에 뿌리 내릴 수 있도록 도울 것입니다. 미국 조선업과 대한민국 조선업이 함께 도약하는 윈윈의 성과를 만들어낼 것이고, 오늘의 새로운 출항은 한미 양국이 단단한 우정으로 써내려가는 또 하나의 희망과 도전의 역사로 기록될 것입니다. 한미 양국의 기업인과 노동자 여러분, 인류에게 바다는 언제나 도전과 기회의 공간이었습니다. 세계를 무대로 펼쳐질 마스가 프로젝트는 대한민국과 미국이 함께 항해할 새로운 기회로 가득한 바다의 새 이름입니다. 그리고 그 도전의 주역은 바로 이 자리에 함께하신 여러분 자신입니다. 지금으로부터 50년 전 대한민국의 기업인과 노동자들이 허허 벌판 위에 K조선의 기적을 일궈냈던 것처럼 이제 한국과 미국이 힘을 모아 마스가의 기적을 현실로 빚어냅시다. 이곳 필리 조선소를 통해 72년 역사의 한미 동맹은 안보동맹, 경제동맹, 기술동맹이 합쳐진 미래형 포괄적 전략동맹의 새 장을 열게 될 것입니다. 가슴 벅찬 마음으로 우리의 새로운 미래를 기다리며 스테이트 오브 메인호의 안전한 항해와 함께하신 여러분 모두의 건강을 기원합니다. 감사합니다. Next up is 다음에는 존 슈피로가 나오겠습니다. 거버너가 나오겠습니다. 펜실베니아 주지사님 나오셨습니다. Good afternoon. 안녕하십니까? President Lee, 이재명 대통령님, 이 필라델피아에 오신 것을 환영합니다. 이것은 그 미국의 자유의 그리고 미국의 민주주의의 탄생지입니다. 이것은 우리나라가 바로 여기서 그 여행을 시작했습니다. 그리고 바로 여기에 이 도시에 그 해양 조선소에 우리가 미국의 함선을 짓고 그리고 자유를 지키도록 온 세상에 1979년부터 계속 이런 일을 해왔습니다. 우리가 이렇게 한화에서 이렇게 공헌을 잘하고 그렇게 우리가 이야기를 이어가는 중에 그 미국의 자유 그리고 미국의 민주주의를 공헌할 수 있도록 우리가 계속 증진하고 있습니다. 그리고 우리가 다음에 우리 지금 같이 손을 잡고 일을 할 것을 기약하며 이 바로 펜실베니아에서 그 시티 오브 필라델피아에서 우리가 준비를 하고 있습니다. 우리 이 도시는 이 도시에는 5만 2천 명이 넘는 남한 사람들이 있고 그리고 그 시민들이 와서 또 그 미국과 한국과 그 다리를 짓는데 많은 기여를 하고 있습니다. 그리고 펜실베니아에서 비즈니스도 열고 잘하고 계시고 그리고 한국에서 더 많은 투자를 라이프 사이언스 그리고 공업 그리고 조선업까지 많은 투자를 해주셔서 감사합니다. 그리고 우리가 이렇게 투자를 받는데 한화가 바로 여기서 이 조선소에서 투자를 해주셔서 그리고 이 필라델피아 시티에 공헌을 해주셔서 그것 때문에 이 조선소에서 많은 발전을 느꼈습니다. 그리고 이 주에서는 그 조선소에 많은 발전이 있었고
돈도 많이 받았기 때문에 한화의 도움을 많이 받아서 점점 더 좋아지고 있습니다. 그렇기 때문에 여기서 펜실베이니아에서 이 회사가 더 많은 역할을 할 수 있도록 그 과학적인 그런 또 일을 할 수 있도록 기원하고 있습니다. 저희는 한화 타스크포스인데요. PHL 타스크포스라고 불립니다. 이것은 그 기술자를 양성하는데 매우 중요한 역할을 하기 때문에 우리는 그것을 협력해서 한화와 같이 이 필리에서 하고 싶고 이런 조선업을 하는데 빨리 배를 만들 수 있도록 우리가 할 것입니다. 그리고 이 대통령이 여기 오셨는데요. 우리는 이 세 가지 GSD라는 Getting Stuff Done이라고 그 약자를 썼습니다. 그래서 우리가 이 자리에서 한화 필리 쉬프야드에서 그 일을 할 것입니다. 우리는 함께 5천 일자리를 더 많이 만들어냈고 그리고 배도 여기서 더 많이 해마다 많이 만들어내고 있습니다. 그리고 그것은 브레이크인 유니언 잡 그런 조합에 가입된 사람들을 많이 고용합니다. 여기서 저번 달에 제가 데이빗을 여기서 만났을 때 얼마나 이런 작업 그리고 매니지먼트 하나가 우리 유니언과 이 조합과 얼마나 가까운지 알아봤는데 한화하고 그 이재명 대통령 것은 그 내용은 그 관계를 이해를 하시고 그리고 여기에서 그 조합에 가입한 그런 노동자들을 공헌을 해주신 것에 대해서 감사드립니다. 이재명 대통령이 여기 이 펜실베니아 주를 방문해 주셔서 감사합니다. 저는 당신의 파트너십을 아주 감사하게 여깁니다. 이 한화에서 우리에게 이런 그 조선업을 할 수 있도록 가능하게 해서 감사드립니다. 그리고 우리의 뿌리는 1776년도부터 여기서 역사를 지켰기 때문에 이 그 미국의 조선업은 펜실베니아를 바로 통해서 지나가고 있습니다. 감사합니다. Next up, Senator 다음에는 Todd Young. 상원의원 타드 영이 나오겠습니다. President Young, thank you for honoring us with your 프레지던트 presence. 영 감사합니다. Governor 오늘 여기 Shapiro, 나와주셔서 감사하고요. Mayor, 슈피로 distinguished 주사님 guests. 감사하시고 Let's 여기에 make 나와주신 American ships 모든 again, 그 and let's do it with the help 사람들 of our 감사드립니다. friends, 그리고 South 우리의 Korea. 친분, 그 Those of 남한과 us in 친분을 Congress are doing our 다지는데 part to 많은 realize 공헌을 President 해주셔서 Trump's 감사합니다. vision of restoring American maritime dominance. We're 트럼프 doing it in a 대통령 이 bipartisan 비전이 fashion. 그 In fact, 해양업을 I deliver 잘 words 지키는 to you 것인데 on behalf 그것을 of 우리가 myself, 약속을 지킬 수 있을 것 Congressman 같아서 Kelly, 아주 Senator 좋습니다. Kelly, 그 하원 의원 켈리 Congressman 그리고 Garamendi. 하원 의원 And together 켈리, we 상원 의원 aim to 켈리 advance the Ships 같이 for America 우리가 Act in coming weeks 미국을 or 위한 perhaps 배를 months. But we're going to do it with your support. 짓는데 많은 공헌을 Folks, 하게 it is 돼서 important that we 감사하고 supercharge 하지만 우리는 this 당신들의 initiative. 지원이 This 필요합니다. announcement here 이 today 나라에서 across the 이렇게 entire country 우리가 so that we can once 이 나라를 again 다 restore 통해서 America's 그 economic 공포를 하는데요. 그 and 이 our national 경제적인 자유 In Congress, 그리고 we plan on giving the 그 administration the tools 방위를 위해서 and the 우리는 resources 같이 to 손잡고 do just 우리가 that. 있는 모든 We 자원을 will do it 통해서 by 같이 inviting 협력해야 in 합니다. more 우리가 private 어떻게 할 capital 것이냐면 to 그것은 우리는 revitalize our 개인 돈을 shipyards. 더 We will 우리 do it by 조선소에 standing up 많이 more 투입하게 workforce 해서 우리가 training 그것을 programs, 이룰 including 것입니다. union labor, to 그것은 ensure that we have the skilled labor 우리가 to build 기술자를 these 잘 쓸 vessels. 수 있도록 do it by 그렇게 training more 조합에 merchant 가입한 mariners 그런 노동자를 so 쓸 that we can 것입니다. move US 그리고 cargo 해양 on 산업을 US 더 flag 발전하기 and 위해서 US 그리고 crewed 미국 vessels. 미국 will do 배를 it by 짓는데 putting more of 그 these 중요한 vessels in 사람들을 American 많이 water, 양성하고 in 싶습니다. American shipyards. 이렇게 미국에 대한 So I 배를 am 잘 proud to 지어서 be here 미국의 today. 해양 I am 산업에 proud 증진이 to 됐으면 see this 좋겠습니다. broader 우리가 initiative 이렇게 continue 그 to advance. 광범위한 Count on Republicans 그런 and 목적을 Democrats 갖고 alike 서로 협력하여 to see this 오늘 이 across 자리에 the 나오게 finish line. 돼서 God bless. 그리고 우리는 이것을 끝내게 돼서 매우 감사합니다. 주님의 축복이 있길 바랍니다. Next, 감사합니다. our local friend and Congresswoman 이것은 Mary Gay Scanlon. 항원 의원 그리고 이 지역의 친구 메리 게이 스켈린이 나오셨습니다. No, I never miss one of these. I'm
내가 이런 데 안 오는 거는 한 번도 미스하고 싶지 않아요. 그 이재명 대통령님 그리고 슈피로 주지사님 그리고 여기에 모든 분이 와주셔서 감사합니다. 그 대사까지 배 중에서 세 번째 배를 스테이트 오브 메인이라고 이름을 짓고 이렇게 메리타임 어카데미에 이렇게 전달하게 돼서 매우 감사합니다. 필립 제임스 하우스를 그 이재명 대통령께서 방문하게 해주셔서 그 사람 중에 한 명이 그 대한민국을 창립하는데 아주 중요한 역할을 했었던 사람이었습니다. 그리고 이 주위에 그 한국에 대한 그 자유를 찾게 많이 도운이 상징적인 이 도시에 나와주셔서 감사합니다. 이 한화 조선소는 앞으로 정치적인 그리고 국방사업상 많은 역할을 하고 싶습니다. 이 필리라는 도시는 이것은 그 미국의 해군이 태어난 발생지입니다. 이것은 미국에서 그 시빌 워를 겪었고 그렇기 때문에 그 우리는 이 해양 산업을 매우 중요하게 하고 생각합니다. 그리고 그러면서 이 필라델피아 조선소에서는 많은 사람들을 고용했습니다. 하지만 그렇게 영원히 가지는 않았습니다. 언젠가는 그런 영광이 없어지는 것 같았습니다. 하지만 지금은 그 개인들과 그 정부 사람들과 같이 협력하여 이 메리타임 어카데미에 그 공헌을 할 수 있도록 이 필라델피아에 이렇게 조선업을 하는데 많은 증진을 할 수 있도록 우리가 노력을 하겠습니다. 제가 맨 처음에 시작했을 때는 이 조선소에는 60명 직원밖에 없었는데요. 지금은 1,800명 넘는 직원이 일을 하고 있습니다. 진짜 너무 놀랍지 않습니까? 그리고 세크레터리 차오가 오늘 나오셔서 이분께서 여기에 진짜 아주 많은 역할을 하셨습니다. 조선소에 대한 이 계약을 하게 하는데 아주 중요한 역할을 하셨는데요. 그분께서 여자분께서 여기 나와주셔서 감사하시고요. 엘리베이터를 한번 그분과 같이 탔었었는데요. 이렇게 배가 만들어질 때마다 우리는 너무너무 기쁨을 느꼈습니다. 그리고 우리는 훈련원에 대한 프로그램도 있어서 저희가 여기 올 때마다 그 새로운 클래스가 있고 그 학생들이 이렇게 새로운 그 기회를 갖는 것에 대해서 너무 기뻐서 저도 기쁩니다. 그리고 이렇게 이 조선소가 발전하면 이 사회도 발전하고 산화도 발전하고 그리고 그 미국이 발전하는데 많은 도움을 주고 그리고 국내에서 조선업을 도울 수 있도록 그런 기반을 닦아주셔서 매우 감사합니다. 그래서 이런 모든 것이 필라델피아에서 발생했다는 것이 매우 영광입니다. 필라델피아에서는 그 대한민국이 태어나는 것에 대한 도움을 줬습니다. 그것은 그 첫 번째 한국인 하원 의원이 필라델피아에서 생기게 돼서 매우 영광이고 그리고 이렇게 조선업을 이 도시에서 하게 돼서 매우 감사드리고 오늘 여기 나오셨던 분들에게 매우 감사드립니다. 그리고 타다한테도 감사드리고 여기에 노동자들에게도 감사하고 또 스테이트 오브 메인을 또 이렇게 공헌해 주셔서 감사합니다. Next up, 다음 분은 Acting Merit Administrator. 생이 메리트 어드미니스트레이터가 나오십니다. Good afternoon. 안녕하십니까? Unfortunately, Secretary Duffy sends his regrets. 슬프게도 세크레터리 더피는 여기에 못 나오셔서 세크레터리 샤 그리고 엠버서 그리어께서는 그 강요 미팅에 그 시간이 오래 걸려서 여기에 못 나오게 되셔서 매우 슬픕니다. 제가 이재명 대통령에게 오늘 여기 나오셔서 감사하다라는 마음을 표현하겠습니다. 이것은 한국이 이렇게 여기에 공헌할 마음이 있다는 것을 보이는 거기 때문에 이 조선업이 이 조선업에 대해서 이렇게 높으신 강요들이 나와주셨다는 것은 뜻이 깊습니다. 미국에서는 그 조선업을 다시 증진하고 싶은 마음이 있고 그것은
그 트럼프 대통령과 세크레터리 더피도 모두 다 원하는 것입니다. 이것은 미국이 강하게 되는 것은 미국을 강하게 하는 것은 당연한 일이기 때문에 교통국에서는 이것을 이런 결과를 보는 것을 좋아합니다. 그래서 그 결과를 오늘 우리는 이 조선소에서 볼 수 있습니다. 이것을 유나이티드 메리타임 아카데미에다 갖다 줄 수 있기 때문에 우리는 매우 깊습니다. 우리가 그 생도들을 훈련시켜서 다음 세대를 가르칠 수 있기 때문에 매우 기쁩니다. 그리고 이 배를 만들고 그리고 이렇게 라이프라인을 만들고 우리의 국가 안보에 그 기여를 하고 그리고 그 미국의 경쟁력을 도울 수 있는 그런 역할을 하게 돼서 매우 감사합니다. 이런 메리타임 역할은 매우 중요하고 사람, 배, 그리고 항구 그런 것들은 스테이트 오브 메인이 그 5개 배 중에서 한 가지인데요. 이 메리타임에 공헌하는 그런 역할을 합니다. 우리는 이 배를 만드는 데 공헌을 하고 싶고 이 세상을 평화롭게 유지하는 것이 저의 목적입니다. 그리고 이 조선소에서는 40만 넘는 그 일자리를 창출했습니다. 그리고 이것은 경제적인 우선권을 우리에게 주었고 이것은 우리가 배를 시작하는 거겠지만 그 뜻은 우리가 그 훈련생들에게 훈련함을 줌으로써 더 많은 그 위험을 방지하고 그리고 이 미국의 리더십을 보여줄 수 있는 중요한 기회를 갖게 됩니다. 우리가 이렇게 혁신적인 배에 대한 기술력을 봐서 이것은 체인지 오러가 30개나 넘었습니다. 이런 것은 이렇게 그 정치적인 배를 만드는데 이런 것은 별로 볼 수 없는 일이었어요. 이러면은 그 시민들이 쓸 수 있는 돈을 많이 쓰기 때문에 거의 이런 일은 거의 없습니다. 하지만 우리는 유리하게 투자를 했기 때문에 우리가 잘 이것을 관리할 수 있었습니다. 오늘 미국에서는 0.01의 조선업을 하고 있고요. 미국에서는 그 배를 몇 개 안 지었고 그 중국에서는 18척을 만들었습니다. 그 2차 대전이 끝난 다음에는 그 중국이 미국보다 훨씬 더 배를 많이 만들었어요. 하지만 스테이트 오브 메인이 우리의 사업의 시작입니다. 트럼프 대통령 밑에 우리 이 나라에서는 이 아름다운 배를 다시 만들 수 있다는 각오를 다시 하게 됐습니다. 그리고 마지막으로 제가 모든 사람들에게 상기 드리고 싶은데 이것은 이 산업이 다시 시작된 거기라 우리가 옛날에 했었던 것을 다시 하고 하지만 우리는 이 일을 혼자 할 수 없습니다. 그래서 우리가 하나와 팀을 맺어서 이렇게 아메리칸 메리타임 어카데미에다 공헌해 주셔서 감사합니다. 용접공 그리고 기술자 그리고 작업인들에게 감사드립니다. 미국인들에게 감사드립니다. 우리가 함께 배만 짓는 것이 아니고 우리가 그 해양산업, 미국의 해양산업을 앞으로 같이 증진하게 됐습니다. 감사합니다. 그 다음에는 제프 딕슨 씨가 나오겠습니다. 안녕하십니까? 이재명 대통령님 그리고 여기 나오신 훌륭하신 손님들 이 모든 분들 저 뒤에 계신 분들까지도 이렇게 기억에 남는
행사를 지내는 것으로 보입니다. 그래서 우리가 오늘 여기 끝까지 잘 있기로 하고요. 그리고 오늘 이것이 국토 안보에 아주 중요한 역할을 합니다. 우리가 메리타임 애카데미 스테이트 오브 메인을 오늘 축하하러 여기 나왔지만, 그리고 이것은 훈련선으로서 그리고 훈련병에게 아주 훌륭한 도구를 주는 거지만, 오늘은 한화 필리 조선소의 이 필라델피아 근처에서 얼마나 공헌을 하는지 그것을 축하드리고 싶습니다. 여기서 이 미국인들에게 많은 일자리를 창출해 줬습니다. 바로 여기서요. 이것은 DK 데이빗에게 그 모든 면에서 잘했다, 최고로 잘했다고 칭찬하고 싶습니다. 트럼프 대통령의 리더십으로 NSMB 프로그램이 있었는데, 그것은 배를 만드는데 우리의 프로그램을 약간 바꿨습니다. 그리고 정부의 돈을 좀 줄이고, 그리고 세금 내는 시민에게 압력을 덜 놓게 해서 하지만 배를 좋게 만들고, 그러면서 배가 좋은 배가 창출해지면서 그 국토 안보에도 기여할 수 있도록, 그게 목적이었습니다. 오늘 우리가 자랑스럽게 그 NSMB 세 번째가 나왔는데요. 우리는 이 배에 대해서 매우 자랑스럽게 생각합니다. 정부에서 이렇게 그전에 보지 못했었던 획기적인 그런 목표를 잡아서 우리한테 이렇게 좋은 결과가 나왔기 때문에, 이든 모든 정부에서 조선업을 할 때는 이렇게 해야 되지 않나라는 예를, 저희가 좋은 예를 들은 것 같습니다. 그래서 오늘 우리가 이 아주 중요한 상징을 행사를 치르는데요. 이것은 미국의 조선업 증진 외에 또 모든 산업에 좋은 것입니다. 모두분에게 감사드립니다. 그리고 크랙 존슨 메인 메리타임 어카데미의 사장님이 나오시겠습니다. 감사합니다. 안녕하십니까, 모든 사람들. 오늘 여기 나와주셔서 매우 감사드립니다. 제가 메리타임 어카데미의 회장으로서 제가 여기에 그 국토 안보를 기하는데 기여를 할 수 있어서 매우 감사합니다. 그리고 여기에 학생들, 졸업생들, 그리고 가족들, 친구들 다 모여서 나와주셔서 감사합니다. 그리고 이 대통령님 나와주셔서 감사하고, 그리고 세크터리 차, 그리고 닥터 제임스 차우랑 같이 나와주셔서 감사하고, 그리고 세인 제임스도 나오셔서 오늘 여기 역사적인 때 나와줘서 매우 감사드립니다. 세크터리 더피에게는 여기에 우리와 파트너를 맺어서 이렇게 훈련을 시켜주셔서 감사하고요. 이렇게 꺼지지 않는 그런 헌신으로 저희에게 힘들게 많은 공헌을 해주셔서 감사드리겠습니다. 그리고 이런 프로그램이 실질적으로 이루어질 수 있도록 우리를 도와주셔서 감사합니다. 그리고 해양 산업을 더 증진할 수 있도록 도와주셔서 감사하고, 그리고 메인하고 메인 메리타임 어카데미에 세네터 수전 파울스라는 사람이 공헌을 많이 하셨고, 그분이 리더십이 없었으면은 이것은 우리가 오늘 여기에 이런 기쁜 일을 겪지 못했을 것입니다. 우리가 그 스테이트 오브 메인의 명명식을 거치면서 이것은 몇 세대 동안 사도들이, 이 승무원들이, 그리고 이 산업인들이 이 배를 통해서 많은 훌륭한 일을 이룰 수 있도록 기원하겠습니다. 그리고 이 메리타임 아카데미의 사람들에게 모든 행운을 빌고, 그리고 이 누클리어 파워나 이런 해양 과학 하는 사람들에게도 여기에 많이 공헌을 하셨고, 선생님들도 많이 공헌을 하셨기 때문에, 그리고 그런 일이 계속 지속되도록 이 배를 통해서 그런 즐거운 일이, 그렇게 경이로운 일이 일어날 수 있도록 저는 기원합니다.
그리고 김동관 CEO 그리고 CEO 데이비드 킴 그리고 프레지던트 딕슨에게 감사를 드립니다. American Bureau of Shipping, thank you. Chris American Bureau of John Shipping McDonald, being 크리스 here today. 감사드리고요. 오늘 여기 I'd also 맥도날드 like to thank our 나와주셔서 partnership 감사드립니다. crew, 그리고 Captain 캡틴 MacArthur, 맥카터에게 Chief Coordinator 감사드리는 to the 얘기를 하고 tireless 싶고 efforts, 이분은 shoulder to shoulder with our partners. 우리 파트너와 building this 같이 ship. 협력하셔서 배를 만들어 주셔서 매우 감사드립니다. 그리고 그 전에 previous 리처드 버자노라고 그 전에 있었던 데퓨티에게 감사드립니다. 그리고 8년 전에 계셨지만 우리에게 이런 토대를 만들어 주셔서 감사합니다. 그리고 한화 조선소는 그 미국의 다음 세대가 배울 수 있는 터전을 마련해 주셔서 매우 감사합니다. 그리고 우리에게 그 다음 세대에 영감을 주셔서 감사합니다. Secretary Chao, 저희가 당신을 이 자리에 모시게 돼서 매우 영광스럽습니다. 그리고 이 프로그램이 맨 처음에 시작됐을 때부터 이것은 이 산업 중에서 매우 중요한 것이었는데요. 올조 가일필드 커맨더를 소개시켜 드리겠습니다. Good afternoon. 안녕하십니까? It is a privilege to stand before you today. 제가 이 자리에 나오게 돼서 매우 자랑스럽고요. 그리고 여기에 이 메리타임 어카데미의 사람들을 상징적으로 나와서 감사합니다. 대한민국의 그 이재명 대통령님 그리고 영부인께서 나와주셔서 감사하고요. 그리고 다른 메리타임 어드미니스트레이션에서 나와주셔서 감사드립니다. 하나 측에서 이렇게 이 업계의 리더로서 우리와 함께 해주셔서 감사하고요. 그리고 저와 함께하는 학생 그리고 그 교수님들 그리고 State of Maine 승무원들 모든 사람에게 감사드립니다. 모든 사람들이 각자 한 사람 한 사람 모든 공헌을 했고 저는 캐스팅 메인을 공부하고 있는데 그 항해를 하는데 안전함을 기여할 수 있도록 그런 공부를 하고 있습니다. 그리고 제가 이런 공부를 하면서 저와 같은 학생들을 통해서 어떻게 하면 좋은 시민이 될 수 있는가, 어떻게 하면은 저희가 용기 있는 사람이 되는가, 그것을 발전하면서 공부를 했습니다. 근데 제가 해양에 나가서 일했을 때 M70 프로그램은 그 목적이 있는 배, 그래서 해양인에 대해서 저희가 공부를 했었을 때 문화적으로 그런 아주 양성적인 것을 반영했기 때문에 매우 감사합니다. 그 세크레터리 차오가 8년 전에는 이런 배 만드는데 그 목표를 짓고 많이 지원을 해주셨던 분이었는데 오늘 바로 그게 꿈이 이루어졌습니다. 그리고 여기에 이 첫 번째로 아시안 아메리칸으로서 이런 그 강요가 대해주셔서 여기에 이 자리에 나온 것에 대해서 매우 놀랍고 저희는 감사드립니다. 그리고 NSMB 프로그램이 창출됐습니다. 서비스, 리더십, 그리고 공헌, 이 사회에 대한 공헌, 조그맣든지 크든지 그것이 매우 중요합니다. 세크레터리 차오는 가장 좋은 방법은 우리가 항상 함께하고 그리고 항해를 할 때 그 말을 토대로 우리가 용기를 얻어 잘 나갈 수 있습니다. 제가 지금은 그 교통부 장관 그리고 노동부 장관 일레인 차오를 소개시켜 드리겠습니다. I name this ship 제가 이 State of Maine. And may she bring fair 함선을 winds 명명을 and good State of fortune Maine이라고 to all who 했었던 sail on 것은 her. 좋은 운 그리고 행운을 빌기 위해서 그렇게 했습니다.
Ladies and gentlemen, this 신사숙녀 concludes our 여러분, ceremony. 여기에 우리가 행사를 다 마쳤습니다. 지금은 훌륭하신 손님들, 양쪽 나라에서 제일 높으신 분들이 오시는데 그분들이 먼저 나가실 거고요. 그분들이 먼저 나가신 다음에 그 문이 닫히고 그리고 5분 후에 다시 열릴 것입니다. 그 문이 그 배 문이 열릴 테니 배에 올라가시고 싶으신 손님들께서는 배에 올라가셔도 되겠습니다. 그리고 그 금지 구역에는 가시지 말. Please note, walking to the gate is not permitted. 우리 경우는 안 말짱하네. 아, 오케이, 좋아. 아, 경호 뒤로 좀 빠지고. 잠깐 그래서 영광입니다. 저는 이종훈 소장입니다. 오늘 한화 필리 조선소의 현황과 향후 발전 방안 먼저 지도부터 설명을 드리겠습니다. 지도에 있는 노란색과 파란색 영역이 현지 조선소의 부지입니다. 약 13만 5천 평의 부지에 연간 1.5척의 선박을 건조하고 있고 임직원은 협력사 포함하여 약 1,700명이 근무를 하고 있습니다. 이 색상을 나누는 이유는 노란색은 지금 현재 저희가 가지고 있는 설비입니다. 파란색은 저희가 신규 투자를 통해서 새로 갖추게 될 설비의 영역을 표시를 해놨습니다. 또한 붉은색 영역은 저희 현재 부지는 아니지만 향후에 투자를 통해서 확장하게 될 설비를 표시를 해놨습니다. 보시면 투자할 계획을 가지고 있습니다. 현재로는 2개의 건조 설비를 가지고 있으나 암벽도 4면 암벽서부터 6번 암벽까지 3개의 의장 암벽을 확보하게 됩니다. 이렇게 50억 불이 소요될 것으로 예상이 됩니다. 이 투자가 완료가 되면 현재로서는 연간 1.5척의 생산이지만 향후에는 20척 이상의 생산으로 폭발적으로 증가를 하게 됩니다. 또한 고용인원 7,000명까지 늘어나게 되고 거기다가 간접인원까지 포함하면 약 10,000명 이상의 고용의 창출 효과가 있을 것으로 저희는 기대를 합니다. 거기다가 저희가 현재 1.5척을 생산하는데도 한국의 60여 개의 기업과 지금 협업을 하고 있습니다. 만약에 20척으로 늘어나게 된다면 양과 질적인 측면에서 많은 협력의 기회가 있을 것으로 저희가 기대를 하고 있습니다. 한화 필리 조선소는 이런 폭발적인 양적인 성장과 더불어서 질적인 성장도 함께 추구를 하고 있습니다. 먼저 지역 공급망도 함께 개발을 하고 연간 500명에 달하는 기술 훈련생을 견습생을 훈련하는 프로그램과 설비까지 저희가 구축할 계획을 가지고 있습니다. 거기다 더해서 하나오션만이 가지고 있는 가장 조선 특화 기술, 그 중에서도 스마트야드 기술을 이곳에 모두 적용할 계획으로 가지고 있습니다. 실시간 안전관리 시스템, 자동화 설비 및 로봇, 그리고 디지털 트윈에 이르기까지 저희 한국에 있는 모든 첨단 기술들을 이곳에 적용해서 조선소를 전 세계에서 가장 안전하고 효율적인 조선소로 만드는데 최선을 다할 생각입니다. 거기다 더해서 저희 하나오션이 가지고 있는 조선 역량을 활용해서 미 해군 함정 건조 분야에서도 공동 건조, 공동 설계라는 그런 협력의 길이 열린다면 저희가 한미 안보 동맹에도 기여할 수 있는 그런 기회가 많이 열릴 것으로 저희가 생각이 됩니다. 동맹의 중심으로서 대한민국 조선 산업에 큰 역할을 하는 핵심 사업장으로서 발전해 나가도록 하겠습니다. 감사합니다. 다음은 대통령님께서 한화 필리 조선소를 방문하신 기념으로 방명록에 서명을 하시겠습니다. 앞으로 이동해 주시기 바랍니다.
예, 대통령님께서 한미 조선 협력의 상징인 한화필리 조선소에서 한미 동맹의 새로운 지평이 열리길 기대합니다라는 귀중한 메시지를 주셨습니다. 감사합니다. 다음은 마지막으로 조선소의 상징인 골리아스 크레인을 배경으로 대통령님, 뒤로. 저 외국인 좀 빼줘요. 대통령님, 제가 포즈를 하나 준비했습니다. 엄지척을 좀 가슴 높이로 해주시고, 제가 고 하면은 힘차게 팔을 뻗으시면서 마스가 해주시겠습니다. I prepare some pose for the picture. Thumbs up at the chest level. I say go, then please say maska and stretching your arm. I say go, you say maska. 이렇게 하겠습니다. 제가 그러면 준비되시고, are you ready? Okay. Go! 마스카! 네? 감사합니다. 오늘 참석해주신 대통령님과 귀빈 여러분께 감사하겠습니다. 감사합니다. 올해 1월부로 달려가겠습니다. 감사합니다. 자주 방문해 주십시오. 네, 자주 올 수 있을지 모르겠네요. 영광입니다.